두 번째 모임 때는 좀 더 이제 구체적인 이야기, 두 번째 모임은 이제 평가 지표, 그러니까 평가 그 개선에 관한 TF팀이었어요. 예. 그래서 이제 구체적으로 이것을 어떻게 이제 우리가 확산 운동하러 갈 것이냐, 구체적인 행동들을, 전략적인 부분들을 이제 이야기를 나눴었던 부분이었죠. 그래서 이제 양호수 선생님이 저번에 제의를 한 거는 짓는 단체들의 스포트적인 참여와 그 짓는 단체의 주체적인 참여 부분을 우리가 좀 같이 동참을 이끌어 내자 해서 이제 각 섭외할 수 있는 협회들에 대한 논의를 하고 그 다음에 어쨌든 정치적인 것과 전혀 동떨어진 부분은 아니다라고는 맞아요. 그러니까 정치적인 서포트도 필요하다라고 보시고요. 그래서 이제 국회의원들 중에서 이제 저희들을 지지해 주실 수 있으신 분에 대한 섭외도 마침 군데군데 이루어지고 있었고요. 예. 이제 그 부분들에 대한 좀 이야기들이 많이 또 중점적으로 되어졌고, 그 다음에 두 번째는 이제 그것을 협회에다가 우리가 어떠한 그 방향성에 대한 것을 딱 요약해서 전달 내용을 해야 될 것이냐. 그래서 이제 우리가 내세우는 방향에 대한 집약된 용어를 이제 공생평가 혁신이라는 명사를 이제 만들었고, 그리고 이제 그 협회에 제출할 내용들을 이제 같이 검토하고 정리하고 하는 작업까지 이루어졌죠. 이제 그 작업까지 마무리를 했고, 이제 그 다음으로 이제 최소 기준안에 대해서 좀 검토를 해보자. 어쨌든 저희가 이야기하고자 하는 방향은 평가는 안 할 수는 없지만 하되 지금처럼 운영 시스템을 양적으로 평가하는 부분은 이제 한계가 오지 않았는지 변별력이 약하다라는 거죠. 그러니까 예전에는 점수 차이들이 크게 났지만 이제는 어느 정도 이제 평가를 통해서 평가의 이제 순기능 중에 하나죠. 이제 기본적으로 좀 효율적으로 그 사회복지 기관의 조직이 운영되어질 수 있는 기준적인 부분의 그 하드적인 시스템을 구성을 하는 부분에 대한 방향성은 충분히 평가를 통해서 만들어져 왔다고는 봐요. 그거는 엄연히 인정을 해야 되는 부분이라고 생각을 하고, 좋든 싫든 간에 그런 것들이 바탕이 돼서 지금의 그 갭을 많이 줄여왔다라고 생각이 들고요. 그러면 이제 그 정도 어느 정도 이제 평준화가 이루어졌더라면 아마 올해 평가도 미미한 점수 차이로 굉장히 보건복지 얘기하는 순위가 많이 바뀔 거거든요. 그래서 0. 몇 점에도 굉장히 이제 서울이나 오늘 기관들이 굉장히 그 몰입을 해서 이제 과잉 경쟁이 이루어진 이유는 거기에 있다라고 봐요. 이제 어느 정도 왔기 때문에 한 지표에서 점수를 낮게 받았을 때 그것이 굉장히 큰 차이를 보일 수 있다라고 이제 본 거죠. 그러면 이제 어느 정도 평준화가 오고 변별력이 약해졌다라고 한다면은 이제 바뀌어야 되는데, 그러면 그것이 이제 최소 기준, 사회복지 조직이 사회복지 서비스를 제공하는 데 있어서 이 정도의 기준의 자격은 있어야 된다. 최소 기준안이 합의되어서 마련되었죠. 물론 그게 이제 2010년에 그 사협회인지 협의회에서인지 모르겠는데, 그래서 이제 연구 자료가 나왔고, 그것이 지금 반영되어져서, 지금 이제 평가 지표가 그것을 근간으로 지금 나온 부분이거든요. 근데 그것을 사회복지 현장에서 많이 몰랐어요. 물론 관심이 없었던 탓도 있겠지만, 그 과정에서 어떤 부분들이 정말 들어가줘야 되고, 이런 부분들은 좀 더 배제되어져야 되는 부분들에 대한 의견 취합이 많이 좀 약해서, 저도 처음 봤거든요. 그래서 저도 관심이 많이 없어서 그렇게 모르겠지만, 그래서 최소 기준안을 어떻게 좀 다시 한번 검토를 해보자. 최소 기준안을 다시 한번 검토해보고, 그래서 최소 기준안을 패스, 미패스로 보고, 그래서 패스한 기관들, 그리고 만약에 거기에 패스하지 못한, 최소 기준안을 갖추지 못한 기관에 대해서는, 이제 지원단을 형성을 해서 그 최소 기준을 갖출 수 있도록 피드백을 줘서 그 사회복지 기관들이 그런 최소 기준안 이상의 운영 기준을 가지고 운영을 할 수 있게끔
그렇게 평가 가지고 최소 기준안을 하고 나면은 기관들에서 이제 우수 사례들을 가지고 지역에서 같이 함께 그것을 발표하고 주민들을 놓고 그걸 발표하고 공유하고 그래서 서로가 어떤 소싱에 대해서 이들을 나눔으로써 결국에는 거기서 이제 공생이라는 것을 우리 이거 잘했으니까 우리 이거 이렇게 가지고 있는 것이 아니라 우리가 잘했던 경험치를 이렇게 내놓고 또한 다른 곳에도 그 경험치를 내놔서 정말 그 지역 안에서 기관들이 그것을 같이 공유할 수 있는 그러한 자리를 만들어 보자. 이제 거기까지 이제 저희가 합의를 본 것 같아요. 근데 이제 그 사례를 나누는 그런 축제와 같은 그 부분은 좀 더 이제 더 디테일하게 저희가 더 이제 살펴보고 구체화시켜야 될 부분이 있을 것 같고요. 또 현실적으로 어쨌든 보건복지부는 이제 공적 영역 단체이고 그 입장에서 봤을 때 이런 축제의 형식이 그 사람들 입장에서 그분들 입장에서 봤을 때 걸맞는 평가의 형식이냐는 것은 이야기를 해봐야 되겠죠. 그래서 이런 짓는 단체들을 통해서 일단은 저희 목표는 보건복지부의 협상이라고는 그렇고 이야기를 같이 나눌 수 있는 테이블 안에 올 수 있게 하는 게 일단은 못하더라고 이야기를 나눠야 되는 거니까요. 이제 그게 지금 가장 최근 근접한 목표가 되고 저희가 달성을 해야 됩니다. 그래서 저희들 실무자들의 힘만으로는 그런 부족한 부분이고 짓는 단체들에서 같이 성명을 내어주고 또 원로분들도 사회복지 원로분들도 사회복지 후배들을 위한 같이 성명을 내어주시고 그래서 장애인 지역아동센터 그다음에 노인 쪽 지역사회복지관 쪽 다양한 지금 사회복지시설 기관들의 짓는 단체들이 다 함께 한다라고 한다면 이거는 보건복지부에서도 그냥 쟤들 저러다 말겠지라고 넘어갈 수 있는 부분은 아닐 것 같거든요. 왜냐면 그런 움직임은 거의 없어. 제 짧은 경험상으로는 많이 보지는 못했었거든요. 장애인은 장애인 쪽, 지역사회는 지역사회복지관 쪽에 어떤 단체 있으면 있었어도 전체가 같이 하나의 목표를 보고 가는 경우는 많지가 않기 때문에 그렇다면 분명히 이야기를 나누는 자리에 보건복지부도 함께 할 거다라고 생각을 하고요. 그래서 9월 정도에 공개 토론회를 하려고 해요. 이제 짓는 단체 분들의 주체로 해서 사협회, 그다음에 관협회, 그다음에 노인복지관협회 이렇게 다 그걸 공동 주체로 해서 공개 토론회를 가져서 이제 거기서 또 공론화 시키고 관심 있는 또 정치인분들 모시고 이야기를 좀 나누고 있는 자리를 좀 공개 토론을 마련할 계획까지 이제 2차 논의 때 그래서 좀 놀랬어요. 2차 논의 때 저 개인적 스스로는 이거 될 수 있겠구나라는 그러니까 제자분 시켜놓는 그런 이제 믿음이 희망이 보였어요. 그러니까 실질적인 대안에 대한 이야기도 나올 뿐만이 아니라 전략에 대한 이야기가 나오면서 이야기만 나누는 것이 아니라 그것이 실질적으로 이제 양호석 선생님이 많은 동력의 원천을 제공을 하시면서 굴러가고 있거든요. 지금도 실질적으로 이제 지금 협회들 섭외 작업들 들어가고 있고 일단 저도 이제 관장님한테 인천 관협회 참여에 대해서 이제 말씀드리면서 저희 이제 자료를 드렸고 그래서 그리고 이제 그 국회의원 분들이나 이런 분들 이제 또 말씀을 드려서 동의도 받으시고 지지도 받는 과정도 생기고 그리고 구체적으로 우리가 무엇을 하자라는 것도 이렇게 나오게 되면서 정말 첫 번째 하나 느낀 SNS의 힘이 이게 만약에 된다고 한다면 정말 사회복지계에서 SNS의
역사적인 성과가 되지 않을까. 예. 그 SNS에 가진 힘이 다시 사회복지에서 자원을 개발하는 평가지 편 나오죠. 자원을 개발하는 그것이 아니라 운동을 이끌어낼 수 있는 힘을 가진 매체다라는 것이 보여지지 않을까라는 거 하나와 두 번째는 아까 말씀드렸다시피 이것이 지금까지 되었던 것처럼 일부 소수의 그룹에서 진행되어졌던 개선이 아니라 단순히 평가 지표를 아에서 어로 바꾸고 어에서 우로 바꾸는 것이 아니라 운동에 걸맞는 가치와 기조를 이야기를 했고 그것을 위해서 액팅까지 가는 데 실질적으로 그 액팅이 눈에 보이다 보니까 희망이 있겠다. 그래서 솔직히 저 개인적으로 되게 신이 났어요. 재미있었어요. 그래서 솔직히 근무 끝나고 이렇게 여러 지도 점검 끝난 지 얼마 안 됐고 지쳐 있어서도 그냥 가서 거기서 2시간 반, 거의 3시간 가까이를 쉬는 시간 없이 이야기하는데도 혹시 사람이 재미를 느끼게 되면 그 시간이나 어떤 물리적인 그 어려움 이런 것들은 극복하게 되어 느끼지를 못하는구나 느꼈고 너무나 열정들이 많으시고 또 전에 있었던 것과는 달리 다양한 부분들이 참여를 하시기 때문에 꼭 사회복지 현장에 있는 사람뿐만이 아니라 꼭 지역사회복지관에 있는 사람뿐만이 아니라 페이스북에서 평가여신 모임에서도 보았다시피 강남철 교수님이나 유동철 교수님이나 이경우 교수님 다양한 곳에서 자료도 내놓으시고 대안들 정보도 이야기가 나오고 대안도 이야기가 나오고 실무자들서부터 다양한 영역의 사회복지 관계자들서부터 참여를 하고 있는 부분이기 때문에 이 동력만 잘 유지될 수 있다라고 한다면 100은 아니어도 최소 우리가 50%는 거지 뭔가 우리가 성과를 얻을 수 있겠구나. 제가 제 페이스북에서 썼지만은 제 개인적으로는 다른 걸 이루지를 못해도 설사 이루지 못한다 하더라도 역사가 될 수 있겠다. 그런 것으로 봤을 때도 참 의미 있는 일이고 저 개인적으로는 좀 신나는 일이고 또 사회복지 후배들이 어쨌든 소셜워커가 소셜 액터로서 조금이나마 힘을 얻을 수 있는 부분이 또 될 수 있지 않을까. 이러한 형태로 또 우리가 지역사회 문제를 또 이러한 형태의 방식으로 우리가 이야기할 수 있다라고 한다면 정말 소셜워커가 그 기조의 바탕의 의미를 갖고 있는 소셜 액터가 될 수 있지 않을까. 그래서 여러 의미로 이 지금 평가혁신 이 모임은 많은 참 시사점을 주고 있는 운동의 과정이지 않을까 생각합니다. 저는 이번 5기 평가가 되게 제 개인적으로 상처가 되게 많았어요. 생각이 많다 보니까 상처도 많았고 그거를 일꾼들에게 좀 보이지 않으려고 많이 쓰긴 했는데 그래도 아마 좀 보이기는 보였을 거예요. 그러니까 이렇게 해서 우리 점수 못 받으면 안 되는데 라는 것을 그런 작아지는 내 모습을 보이는 부분 그것을 또 요구할 때에 나조차도 확실한 명분을 이야기하지 않고 그러한 것을 이야기할 때 근데 제 안에서 이제 생겨지는 그 스크래칭이 이럴 땐 진짜 관리자 아니었으면 좋겠다. 정말 괴로웠었고요. 그래도 참 저희 이분들이 그래도 그것을 크게 내색하지 않고 그래서 저희도 그건 한 달은 아니고 한 3주 정도는 매일 밤 10시에 퇴근했어요. 근데 10시 이후까지는 안 했어요. 딱 전날만 그렇겠고 10시 딱 되면 가자. 오늘 할 것도 아닌데 가자. 데드라인이 10시. 그렇게 몇 날 며칠
보면서 굉장히 소비적이라는 생각이 드는 게, 그게 야근하면요, 그 시간의 수당 나가야 되고요. 시간의 수당이 뭐 저희 보조금으로 월 8시간은 보조금으로 나온다고 해도 8시간 훨 넘거든요. 그 6월달 보면. 그러면 8시간 넘는 거 다 대체 의무로 주는데, 대체 의무를 줘도 이게 계속 가업들이는 상황에서 맘 편히 못 쓰잖아요. 그러면 그 10만 원 또 일은 또 밀리거든요. 거기다가 매일같이 그 야근하면서 오는 식대, 그리고 그 카피하면서 드는 그 A4 용지 복사가 정말 시간적으로나 노동적으로나 예산적으로나 굉장히 낭비적인 작업이죠. 예. 이 작업이라는 말을 쓸 수밖에 없을 것 같아요. 이게 사회복지 실천이라고 말할 수는 없는 부분이니까 정말 말 그대로 작업이죠. A4 작업이고. 그래서 뭐 그 페이스북에도 얘기 나왔지만, 평가 잘 받았다고 해서 자랑할, 물론 저희도 잘 받아보지는 못했지만 자랑할 부분일까? 그게 더 정말 앞으로 사회복지에서 일을 계속 할 사람들의 롱런을 생각한다고 했을 때, 그러한 자만심이 취하게 하는 것이 과연 바람직한 선배로서의 기맥입니까? 예. 근데 그거를 오픈하지 않으면 정말 자가당착에 빠질 수가 있거든요. 우리는 우수기관이다라는. 그래서 저 솔직히 뭐 이게 어떻게 전달될지는 모르지만 저는 그런 것도 생각을 했어요. 저 개인적으로는 요번 이 평가혁신 운동에서 어쨌든 아마 인센티브 이루어지겠죠. 10%. 그 인센티브 받은 기관들이 어쨌든 그건 어디에 쓰라고 딱 정해진 건 아니니까, 그것을 우리는 평가가 바뀌어야 된다라는 운동에 성명을 내보고 그것을 만약 반납한다라고 한다면, 저는 그게 굉장히 큰 방향을 일으키지 않을까. 저 개인적으로는 그런 생각을 해요. 왜냐하면 제가 만약에 보건복지부 관계자나 이런 입장이면요, 최우수기관, 우수기관 상위 10% 받은 기관들은 가만히 있는데, 점수를 하게 평가 바뀌어야 된다고 얘기하는 기관들은 점수가 고만고만한 기관들이 얘기하면 니들은 점수 못 받아서 그러는 거 아니야 라는 이야기를 하지 않을까. 물론 그건 아닌데, 어쨌든 저희는 협상을 해야 되니까 그쪽에서 어떻게 생각할지에 대한 것을 배제할 수는 없는 부분이거든요. 위험하지만 그런 생각도 했었어요. 이거를 뭐 그냥 페이스북상에서 한번 몰고 가면 어떨까. 돌 맞을지 모르겠지만, 예, 아마 안 하겠죠. 예. 근데 한두 기간이라도 만약 그런 기간이 있으면 참 좋지 않을까. 이상적인 생각도 해봤었어요. 예. 어떤 운동을 해야 될까, 어떤 실천을 해야 될까 막 생각을 하면서, 그래서 이제 원러분들의 지지도 이렇게 생각을 했었고, 어쨌든 그분들 원러분들 입장에서 사회복지 후배들을 지켜주고 싶은 마음에 대한 전달, 그리고 아직까지 또 사회복지 1세대 원러분들의 파워는, 예, 저희가 또 배제할 수 없는 부분이라고 생각을 하고요. 그래서 참 그런 자가당착, 우리 최우수 기관이니까 이렇게 하면 잘 하는 거야 라고 생각하게 하는 것도 위험 요소이고, 3년 동안 그냥 우리 허식군들 하다가 평가 때 이렇게 서류 만들어서 받으면 돼 라고 생각하게 하는 것도 사회복지 후배들을 망치는 길인 것 같고요. 결국에는 사회복지 조직 내에서 구성원들을 키우는 조직이어야 되지, 그냥 쓰고 버리는, 사람을 소모하는 조직이 되면 안 된다고 생각을 하거든요. 근데 그 키우는 조직이 되려면 그 나갈 방향에 대해서 잘 고민할 수 있고, 그리고 순기능적인 것과 역기능적인 것을 잘 분별할 수 있는
그런 영양의 것을 또 가르치고 같이 그걸 공감할 수 있어야 하고, 그래서 결국에는 스스로 그러한 것을 깨우쳐 나갈 수 있는 바탕을 줘야 하는데, 그냥 테크닉 기술 가르치고 이걸로 너 잘했어 못했어, 이렇게 하면 못하는 거야, 이렇게 하면 잘하는 거야, 왜 그것이 잘한 것으로 어떤 가치의 척도로 이것이 잘한 것으로 평가되어질 수 있고 이것은 못한 것으로 평가되어질 수 있는지를 이야기해 주는 사람이 적어진다라고 한다면 이 현장은 그냥 기술만, 테크닉만 난무한 현장이 되어버리게 되고, 말 그대로 우리는 그냥 생산품을 생산하는 공장밖에는 안 되는 거죠. 사람이 사람에 대한 유일한 실천 학문이고, 사람의 가치를 중요시하는 건데, 사람에 대한 탐구할 수 있는 여지를 주지 않고 그 여분을 주지 않고 기술에만 매몰되게 만들어 버린다. 이 평가가 저는 그렇게 간다라고 보거든요. 그러니까 사람에 대해서 고민하고 그것을 담아갈 수 있는 그 여지를 주지 않고 기술적인 척도를 얼마나 잘 썼느냐, 그 척도를 통해서 얼마만큼 20% 30% 드리는 건 얼마나 결과치를 드러냈느냐, 기술에 대한 잣대만 가지고 보게 되면 테크닉을 갖췄다고 해서 전문가가 될 수 있다고 생각하지. 특히 사람에 대한 부분에서는 반드시 가치적인 고민과 방향성이 반드시 있어야 돼. 그게 묻어나야지만 비로소 그 테크닉이 프로페셔널해질 수 있다라고 생각하거든요. 근데 기술은 기술 그대로만 배우면 쓸 수 있는 거죠. 그러면 그 기술만 쓸 수 있다고 해서 그 사람을 전문가다라고 얘기할 수 있을까? 자원봉사자 데려다 놓고 자 인테이크지 이렇게 기록할 수 있으면 기록하면 돼요. 그러면 자원봉사자 한 2, 3개월 하면 그거 하거든요. 그러면 그 사람을 사례관리 전문가다라고 이야기할 수 있기 때문에 우리 이야기하지 않잖아요. 근데 그 이유는 사람에 대해서 경험하고 탐구하고 그 가치를 이야기할 수 있는 부분이 아니라 기술만을 발휘하는 부분이었기 때문에 아니다라고 저는 얘기할 수 있는 부분을 생각을 하거든요. 그래서 이 평가가 좀 더 우리 사회복지가 가치를 담아낼 수 있는 것에 평가를 좀 더 담아낼 수 있으면 좋겠고, 그거를 소위 이제 현장에서는 좀 질적인 부분을 봤으면 좋겠다라고 이야기를 하는 거는, 우리가 어떠한 고민의 가치를 했고 그것을 풀기 위해서 어떠한 과정을 거쳤고 어떠한 관계를 형성을 해왔고 그 관계 형성 속에서 어떻게 같이 발을 맞추어 갔고 이러한 것들을 좀 더 봐줬으면 좋겠다라는 이야기를 하는 것이 아닌가라고 생각을 합니다. 그래서 모르겠습니다. 이게 제가 지금 이야기하는 것들이 또 페이스북에 올려져서 사람들과 공유되어졌을 때 제 이야기가 어떻게 전달되려는지는 모르겠어요. 제 이야기를 듣고 거기에 동의해달라는 차원은 아니고요. 그러니까 저라는 사람이 생각하는 평가를 경험한 것과 평가에 대한 생각이 이렇다라는 거, 그냥 그 수준에서 알아주셨으면 좋겠다라는 생각이고요. 저도 참 가진 게 별로 없고 아는 게 별로 없고 저도 배워가고 있고 알아가고 있고 익혀가고 있는 사람으로서 좀 더 잘 배울 수 있는, 잘 익힐 수 있는, 잘 알 수 있는 현장이 되기를 바라는 마음에서 가진 미력이나마 함께 하고자 이런 영상도 찍게 됐고 평가회식 모임에도 참가를 하고 있거든요. 그래서 이걸 보시는 이제 다른 실무자분들이나 사회복지 현장에 여러 직책을 가지신 분들, 여러 관계자분들이 자신이 생각하고 있는 것을 단순히 그냥 자신 안에서 나는 이러해서 반대해, 이러해서 그거 맞다라고 생각해 그냥 자신 안에서 그냥 옹알이만 하는 것이 아니라 온라인이든 오프라인 상에서는 더 많이 나와주셨으면
좋겠어요. 이 자리에서 우리가 제 얘기도 옳은 것이 있을 수도 있고 틀린 것이 있을 수도 있거든요. 근데 그것을 가려내는 자리는 아니다라고 생각을 해요. 그 옳은 것이 어떻게 옳고 틀렸다라는 어떻게 틀렸다라는 것을 서로 같이 이야기할 수 있는 자리이고, 그것을 그 이야기들을 하나로 모아서 우리가 나아가야 될 지향점을 찾아가는, 예, 그 자리다라고 생각을 해요. 근데 물론 최종적인 지향적인 평가의 혁신이라는 부분에 대한 과업을 갖고 있지만, 이거는 이 운동은 그 과정이 더 중요시 되어지고 그 과정이 더 소중한 운동이다라고 생각을 하거든요. 그래서 그 참여하는 과정에 더 의미를 두시고 많이 더 나와주셨으면 좋겠어요. 많이 더 밖으로 나와주시고 많이 더 자신의 머릿속에 자신의 입속에 맴돌고 있는 이야기와 생각들을 꺼내주셨으면 좋겠고요. 저 같은 사람도 이렇게 얘기하는데요. 예, 그랬으면 참 좋겠다는 생각이 마지막 바람입니다. 그것이 지금 오늘 그런가요? 628명의 그 동참자분들이 생기셨는데, 저희가 정확히 몇만 사회복지사인지 모르겠어요. 3만인가요? 2만인가요? 그 많은 사회복지사들의 중에서는 아주 미약한 숫자이거든요. 예. 솔직히 이 정도의 숫자의 힘 가지고는 우리가 전체 방향성으로 이야기하기에는 아직은 그 동력의 힘이 불꽃이 작다라고 생각이 들어요. 그래서 좀 더 많은 분들이 나와 주셔서, 예, 같이 함께 만들어가는 그런 운동이 되었으면 좋겠습니다. 솔직히 속된 말로 어부지리를 얻어가는 건 쪽팔리잖아요. 예. 양우석 소장님이 참 많이 앞에서 총알바지가 되시겠다라고 하셔서 서 계시지만, 예, 그것을 당연시 여기는 분위기도 아니다라고 생각이 들어요. 예. 결국엔 우리의 문제다, 너의 문제다, 나의 문제가 아니라 우리가 같이 지금 아파하고 있는 문제이다라고 한다면 그 우리에는 지금 이 이야기를 들으시고 이런 이야기들을 들으시는 분들도 그 우리 안에 포함되어져 있거든요. 예. 그래서 좀 같이 공감하고 많이 나와주셨으면 좋겠다라는 생각을 하고요. 그래서 조금이라도 나중에 이것이 성과를 보였을 때 누가 잘 이렇게 해서 했다는 게 아니라 우리 모두가, 또 나도 이런 힘을 못해서 됐어라고 우리 사회복지 현장에 동지분들이 다 같이 생각할 수 있는 그런 운동이 되었으면 하는 바람입니다. 예.